กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ทางช่องตามติดชีวิตอีสานนะครับ ทิดแดงคนไคพี่น้องครับ รายการคุยและข่าวออกอากาศทางยูทูบ พ้อกันคลิปนี้ 11 นาฬิกา 13 นาที 8 พฤษภาคม 2569 เนาะ สิพาพี่น้องมาตามต่อข้อมูลแนวทางของลุงติ่งเชียงคานนะครับ งวดนี้ลุงติ่งเพิ่นมั่นใจอยู่เด้อนะครับ เพิ่นว่าต้องมาให้เห็นแน่นอนแท้ละ เอา เพิ่นว่าจั่งซั้นนะครับ เป็นการทำนายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังพี่น้องผม สวัสดีครับ เออ สวัสดี ลุงยากบ่ เอ้า บ่ยาก ติ ก็พอดีว่าลุงไลน์เข้า ผมก็เปิดเบิ่ง เออ เพิ่นน่าสิว่างอยู่นะ ซั่นเด้ บ่มีปัญหาหรอก ว่างอยู่ มื้อนี้วันพฤหัส มื้ออื่นวันศุกร์เนาะ เออ มื้อนี้คันวันที่ 8 วันศุกร์พอดี ครับ วันศุกร์กับวันจันทร์นี่เปลี่ยนรถนอกจาก อันวันจันทร์ปุ๊บ วันอังคารเขาสิเห็นสินะ แต่ว่าวันจันทร์กับวันศุกร์ มื้อดีนะ ปีนี้นะ เดี๋ยววันนี้นะ โอ้ ครับผม ครับผม คือแบบนี้นะ เอา อันผู้ที่เพิ่นเบิ่งคลิปเบิ่งหยังนะ โทรมาหาลุงติ่งที่หลายๆ ครับ โทรมาว่า เอาบ่ฮะ อัดคลิปเพิ่นได้ หรือว่าเอาสิไปตัดออกก็ได้เด้อ บ่อนใดมันบ่เป็นท่านะ ครับผม คือว่าเพิ่นว่านี่ โอ้ย ลุงติ่งเอ้ย ฉัน ถึงแม้ว่ามันบ่ถืกเลขเจ้าก็ยังน้อยโต บ่ถืกก็ยังเบิ่งอยู่ รอไว้เทื่องวดมันถืกมันก็มีอยู่ เพิ่นว่าสินะ เอา ครับผม แล้วมื้อนี้คันหลายโตไปหลายแต่แท้นั้น เขาก็เบิ่งลุบๆ ลวบๆ ไปซื่อๆ เขาบ่ใส่ใจหรอก ฉัน เพิ่นว่านะ เพิ่นก็เบิ่งอยู่ แต่ว่าบ่ใส่ใจหรอก บ่เอาจริงเอาจังหรอก ฉัน ครับ เพิ่นว่านะ แล้วมื้อนี้ลุงติ่งเลยว่า เอ๊ะ ห้าโต หกโต เจ็ดโตนี่มันบ่หลายส่ำเพิ่นนะ สิเด้ โอ้ บ่เป็นหยังลุง ส่ำนั้นนะ ใส่มาโลด เพิ่นว่าสินะ โอ้ ครับผม ครับผม เออ เพิ่นฮักสิพิจารณาเอาหรอก คันมันหลายเกินกว่านั้นนี่ โอ้ย คันเฮาถิ่มตัวนั้น บ่ซื้อตัวนี้ มันซั่นไปออกตัวนั้น เฮ้อ เฮ้อ บ่มีจักตัวซ้ำก็มี เพิ่นว่านะ ครับผม ก็จั่งว่า งวดที่ผ่านมามันก็มีสู่โตอยู่ลุง แต่โอ้ย ตำแหน่งมันบ่ได้เนาะ มันบ่อยู่ตำแหน่งที่เฮาต้องการเนาะ อ้าว มันไปออกแต่ห่ามันยังอยู่ชุดหน้าพุ้น มันแม่นเบิดสู่โตนะ เอา ก็จั่งว่าผมว่าแต่เสียดายเด้ แต่อันนี้มันตั้งแจ้งซื่อๆ เนี่ย แต่ว่างวดนี้มันต้องออกตัวเก่านี่นะ เอา มันคือจั่งเฮ็ดใส่นี่เนาะ งวดที่ผ่านมาเนาะ เออ มัน แม่ ซ้ำมันนั่งเบิ่งอยู่นะ เอา จอบ มัน เออ ลุงติ่งว่ามันสิเตะก้นเอา เพราะว่าสูตรมันได้คือเก่า หลัก 10 มัน 901 คือเก่า แบบอัน 501 หั้นนะ โอ้ ได้คือเก่าเลยติ เออ ได้คือเก่า บัดนี้ 1 นี่มันก็ออกไปสองเทื่อแล้ว 11 นะ มันต้องบ่มี มันต้องบ่ 9 กับ 0 ซะนะ โอ้ ครับ ครับ มันละบ่ผิดเด้ เอา หลัก 10 นะ มัน แต่ว่าเฮาจับตัวหลักหน่วยนี่ใส่บ่แม่นมันซื่อ ๆ หลักหน่วยเฮาจับใส่บ่ถืกซื่อๆ เนาะ เออ มัน คันถ้าเฮาว่ามาตัวนี้ มันซั่นบ่มาตัวนี้สินะ แล้วบัดนี้ลุงติ่งว่า คันถ้าเอาจริงๆ นะ ห้าโต หกโต สี่โตนี่นะ เอา มันสิรอดยากอันนี้ ลุงติ่งไปเอาแค่ 05 กับ 15 สินะ ครับผม เออ บัดนี้ลุงติ่งสิใส่ไปเบิดเลย บัดนี้ล่างเลิง ลุงติ่งก็ลองเฮ็ดเบิ่งแล้ว บ่เฮ็ดเลขล่างมาหลายแล้ว เป็นปีแล้ว เฮ้อไป ครับ เออ มันรอบแรกนะ บัดนี้ลุงติ่งมาพิจารณาเบิ่ง เบิ่งว่ามันบ่ถืกบนก็ให้มันถืกล่างสินะ ครับผม คันแม่นนั้นลุงส่งเป็นหลักชุดเต็มให้นำแหน่เด้อ ผมจะเอาให้พี่น้องเพิ่นเบิ่ง เออ เออ เพราะว่า หลัก 10 หลักหน่วย หลัก 10 หลักหน่วย แต่เลขมันจะออกนั้น มันก็มีอยู่หั่นแหละ เอา อยู่เบิ่งตามสูตรนั้น มันบ่เกินนั้นนะ แต่ว่าตัวนั้นเฮาบ่เอา เฮาบ่เอามาใส่ มันซะบ่ออก แต่ว่าอันนี้มันมาอยู่ เอา แต่ว่ามันไปอยู่ข้างหน้าซะนะ ตำแหน่งมันบ่ถืกเนาะ เออ ตำแหน่งมันบ่ถืก แต่ว่าคิดว่าแต่นี้ไปนั้น มันคือสิบ่มีปัญหาหรอก มันเนี่ย เอา งวดนี้มาตรงๆ เนี่ยเนาะ สามตัวแตกโลดเนาะ โอ้ย ตรงๆ แน่นอน แต่สองตัวหั้นก็ถืกบ่ล่างก็บน แต่ว่ามันต้องถืกข้างล่างข้างบน งวดนี้ เอา เพราะว่าบ่หยัง เอฟซีเพิ่นเห่อนะ เอา ครับ เออ คันเพิ่นเห่อได้แล้วเอา แต่ผู้เพิ่นบ่เห่อ เพิ่นจอบอยู่ เพิ่นก็ตามประจำเด้ เอา เพิ่นคอมเมนต์มานะ ครับ เอาให้มันบึ้ม ให้พี่น้องได้ยิ้มกว้างๆ โลด อันลาวหั่นนะ วังหั่นนะ ฮึกดีบ่ดีอะ บัดนี้ออกแต่ตัวเก่า ตัวเก่าแล้วลุงติ่งเลยบ่เฮ็ด ขี้คร้านเนาะ เฮ้ยไป ออกแต่ 79 ติ เออ มันบ่มักเลขตัวเก่านะ ลุงติ่งนะ คันถ้าเลขเดินนี่มันสิฮึกปั๊บโลดเฮ้ยไป ครับ เลขยืนอยู่นี่มันสิบ่ฮึกหรอก เออ แล้วก็เอาลุงติ่งที่ส่งให้เราบางคนนั้น เอาขอสูตรตรวจลุงติ่งเด้ ซั่นคอมเมนต์มานะ เอาก็สิเห็นอยู่บ่ ครับ โอ้ สูตรตรวจ ชุดอันเดียวนั่นบ่ เออ คู่ตรวจนะ 15 10 31 คู่นะ ชุดนะ แล้วเพิ่นบ่เห็นเฮิงแล้วนะ ผู้บางคนเพิ่นสงสัยมันสิเสีย สิเหี่ยไปจากแม่เนาะ ลืมนะ ผมบ่ได้ลงโดนเลย ผมก็สิได้ตามหาคือกัน ผมเอาไว้โฟลเดอร์ใดเนาะ เนาะ เออ หั่นนะ บ่คิดจักเทื่อ เดี๋ยวเพิ่นจักได้ขนาดนะ ผู้ลางคนคอมเมนต์มา เดี๋ยวนี้ข้อยบ่ค่อยได้ใส่เบอร์โทรนะ เอา โอ้ ครับผม ครับผม อัน คือบ่ใส่เบอร์โทรว่าซั่นเถาะ อ้าว บางเทื่อมัน คนบ่นั้นโทรมาก็บ่อยากเข้าหูปานใดสินะ เอา เฮาก็เน้นตัวเก่านี่บ่ครับ 05 15 นี่บ่ 15 บ่อยากเน้นปานใดแล้ว เออ ตัวเดียวหั่นนะ 05 นะ เอาตัวเดียว 05 เลยเนาะ เออ เพราะว่า 15 นี่ข้อยมาเบิ่งคักๆ แล้ว มันผิดแท้ๆ ก่อนมันยังค่อยออกก็คือไป ครับผม แต่ว่าจั่งใดผมก็ขอใบที่ว่าเป็นหลักเต็มเด้อ หลัก 10 หลักหน่วย ส่งมาให้แหน่ ผมสิให้พี่น้องเพิ่นเบิ่ง เออ แล้วก็ให้เพิ่นจับเอาเนาะ คันเพิ่นบ่มักอะเนาะ แม่นๆๆๆ เพราะว่ามันบ่ผิดเด้ เอา เฮาจับผิด จับบ่ถืกซื่อๆ ย้อนว่าเฮาอยากให้ได้น้อยโต อยากให้มันตึบ ก็ให้มันได้ใช้หนี้ใช้สินไปสินะ เอา เฮาน่ะจับให้เพิ่นตั้งแต่น้อยๆ แข็งๆ ว่าเฮาบ่กล้าให้เบิด ย้านเพิ่นว่าหลาย โอ้ คันเฮ็ดคืออันอาจารย์ท่าน มันบ่ผิดหรอก แต่ว่าบ่หลายปานลาว เอา ครับผม ครับผม เอา บอกกับพี่น้องจักหน่อยแหน่ลุง เชิญครับ เออ เอฟซีเด้อ อันงวดต่อๆ ไปนี่นะ แต่นี่ไปหาสิ้นปีนะ ห้ามเห่อเด็ดขาด มันนี้มันได้โอกาสได้จังหวะแล้ว อันตั้งแต่มกรา กุมภา มีนา เมษา มานี่ มันบ่แม่นทางเฮาแล้ว มันนี่มันต้องแม่นแล้ว มันนี่นะ การลุงติ่งก็ให้ไปตามสูตรตามเต็มรถมันนี่ แต่ว่าลุงติ่งก็เน้นให้อยู่ละ เออ ให้โชคดีเด้อ ตั้งแต่งวดนี้เป็นต้นไปเด้อ เอฟซีเด้อ เอา ส่ำนี้เนาะ ขอบคุณครับ สวัสดีครับ ครับพี่น้องครับ ลุงเพิ่นเน้น 05 เด้อนะครับ ที่แดงก็ขึ้นเป็นภาพให้เบิ่งละนะครับ ในระหว่างที่ลุงเพิ่น ที่แดงคุยกับลุงเพิ่นก็ได้ แต่ว่าที่แน่ๆ นี่เพิ่นเน้น 05 15 นี่บ่ปานใด เพิ่นว่ามันสิเตะดาก มันสิเตะก้นเด้อ อ้าว ว่าซั่น เอา เป็นการทำนายตัวเลขเด้อพี่น้องครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนหลายๆ พ้อกันใหม่คลิปหน้า สวัสดีครับ